มิงลาว่าคุณจะเข้ามาแล้วที่ลูกปงซันนี่โอ้ทุบยาตมาพี่ป่าเลยดาริโอรอที่แอนนาดูซีไซต์20เนี่ยต้องบูชาราพี่ป่าเลยที่ตู้เย่เอากาฟอนเดชันนี่บ่เนาะที่ยึดเทปวาลีลงมาที่ที่ชัวร์ที่เอากาฟอนเดชันทุเรศขามาที่เชียร์บ่เนาะอพอร์ตเพื่อที่เอาจากติ้งติ้งพี่เนี่ยบ่ไอตัวที่กูฟอนเดชันเชียร์เลยกูอันนั้นว่า2 mm เนี่ยทุบออกมาเนาะပြီးတော့သူ့ရဲ့ဒီအပေါ်ကိုဆက်တက်မှာကိုကြတော့အနံပါတ် 1.5 mm ကိုသုံးပါမယ်နော်အာဒီမှာဆိုရင်ဒီပဝါလေးကသူ့ဟာဒီပေါ့တခွက်စာပေါ့နော်တခွက်စာတခွက်ကဒီကနေပြီးတော့ဒီလိုပေါ့နော်ဒီပုံစံဒါကိုတခွက်လို့သတ်မှတ်ပေးပေါ့နော်အခုဒီမှာ8ခွက်ပေါ့နော်1 2 3 4 5 6 7 8ဒီ8ခွက်ကိုသုံးလို့ထားတာဖြစ်ပါတယ်အဲ့ဒီတော့အခုဒီမှာတော့တစ်ချက်ချင်းလေးတွေကိုတွက်ပြမယ်เนาะဒီမှာဆိုရင်အကွက်တစ်ကွက်ကို6ချင်းပါเนาะအကွက်တစ်ကွက်ကို6ချင်းအခုဒီမှာကိုကကိုလိုချင်တဲ့လောက်ပေါ့เนาะကိုကဘယ်နဲ့လက်မထိုးမလဲပေါ့ကိုလိုချင်တဲ့ပမာဏအတိုင်းဒီမှာတော့ပခုံးတင်ပွား site ထိုးมาဖြစ်တဲ့အတွက်6ကွက်နဲ့ထိုးมาပေါ့เนาะ6ချင်းကို10နဲ့ညှောင်းလိုက်မယ်ပြီးတော့ထပ်ပြီးတော့30နဲ့ထပ်ပေါင်းလိုက်မယ်เนาะအားလုံးပေါင်းအဲ့ဒါဆိုရင်58ချိန်ပေါ့เนาะ58ချိန်ရပါမယ်ဒီပဝါလေးစပြီးတော့ထိုးဖို့အတွက်ချိန်58ခါထိုးထားပါမယ်เนาะအခုဒါလေးကတော့ခုနကပြရတဲ့အတိုင်းပေါ့เนาะ8ကွက်ကိုအသုံးပြုပြီးတော့ချိန်58ချိန်နဲ့ထိုးထားတဲ့ဒီ site အရွယ်ပေါ့เนาะသူကတော့ဒီလောက်ရတယ်ဒါကတော့ကိုခမန်းလို့ရအောင်ပေါ့เนาะဒီမှာတော့ဒီထိုးတာလေးကိုအနံပါတ်เนาะဒီ foundation chain ကို nm 2 mm နဲ့ပြောင်းထိုးမှာပေါ့เนาะအခုဒါနမူနာထိုးပြမှာဖြစ်တဲ့အတွက်အကွက်ရေ3ခုပေါ့เนาะ63ညီဆိုရင်18နဲ့30နဲ့ပေါင်း28ခါပေါ့เนาะဒီ nm 2 mm နဲ့ဒီ foundation chain ကိုထိုးပါเนาะဒီနေရာမှာကိုက nm ဒီအခြားချီပေါ့เนาะ 2.5 နဲ့သုံးမယ်ဆိုရင် nm 3ပေါ့เนาะ 2.5 လောက်တိုးပြီးတော့ဒီ foundation chain ကိုထိုးပါเนาะ nm ကလေးကိုနည်းနည်း size ကြီးကြလေးနဲ့ပြောင်းပြီးတော့ထိုးပါမယ်အခုဒီမှာ28ခါเนาะ1 2 3 4ဘူကိုလိုချင်းနဲ့ချင်းရီအတွက်ထိုးလို့ပြီးသွားပြီဆိုရင်တော့ S site ကိုပြောင်းပါမယ်เนาะ S site ကိုအခုဒီမှာ 1.5 mm ကိုပြောင်းပြီးတော့သုံးပါမယ်ပြီးရင်တော့ဒီမှာဆိုရင်ဒီတရစ်တင်တိုင်ရှေ့လေးပေါ့เนาะ double cross shape ကလေးထိုးဖို့သူ့ကို၄ပေါက်မြောက်ပါเนาะဒီမှာ1 2 3 4ဒီ4ပေါက်မြောက်မှာဒီတင်တိုင်ရှင်လေးထိုးလိုက်ပါမယ်ထိုးပြီးသွားရင်တော့ချိန်5ခါထိုးမယ်နော်1 2 3 4 5ချိန်5ခါထိုးမယ်ထိုးပြီးသွားရင်အောက်ကဒီမှာနော်နောက်တစ်ပေါက်ကဒီမှာဒါခုနစင်ရယ် crush shape ထိုးခဲ့တဲ့အပေါက်နော်ဒါသူ့ရဲ့နောက်တစ်ပေါက်ကြွားနေစရည်မယ်1 2တော့4 5 5ပေါက်ကျော်ဒီ6ပေါက်မြောက်မှာ double cross shape ကလေးထိုးလိုက်မယ်เนาะထိုးပြီးရင် chain တစ်ခါထိုးမယ်ပြီးရင်အဲ့ခုနကထိုးခဲ့တဲ့နေရာမှာပဲเนาะ double cross shape ထိုးခဲ့တဲ့ဒီ chain မှာပဲနောက်တစ်ခါတိုင်တိုင်လေး site လိုက်မယ်ပြီးသွားပြီဆိုရင်เนาะ chain 5ကပြန်ထိုးမယ်เนาะ1 2 3 4 5ချင်း5ကထိုးမယ်ခုနအတိုင်းပဲ5ပေါက်ကျော်6ပေါက်မြောက်မှာထိုးမယ်เนาะ1 2 3 4 5 6ထိုးတဲ့အခါမှာဒီနားလေးကိုဒီလိုလေးဖိထားပြီးထိုးเนาะဒီနားကြီးကိုဒီလိုကြီးကန်ပြီးထိုးရင်ဒီအပေါက်ကလေးကျဲသွားမှာဆိုတော့เนาะဒီနားလေးကိုနည်းနည်းဖိထားပြီးတော့ထိုးမယ်ပြီးရင်ချင်းလေးတစ်ခါထိုးမယ်ချင်းတစ်ခါထိုးပြီးခုနကဒီတိုင်ထိုးခဲ့တဲ့နေရာမှာပဲเนาะနောက်ထပ်တရေတင်တိုင်ရှည်လေးထပ်ထိုးမယ်เนาะ double cross shape တစ်ခါထိုးမယ်ပြီးရင်ချင်း1 2 3 4 5 5ခါထိုးမယ်ပြီးရင်1 2 3 4 5ဒီမှာလဲ5ခါကျော်ပြီးတော့ဒီ6ပေါက်မြောက်မှာတရေတင်တိုင်ရှည်လေးထိုးလိုက်ပါမယ်ဒီချင်းတစ်ခါထိုးမယ်ပြီးရင်နောက်ထပ်တရေတင်တိုင်ရှင်လေးထပ်ထိုးလိုက်မယ်ဓမ္မဆိုရင်တော့ဒါအကွက်အကွက်အားဖြင့်ဒါ
กูว่าต้องกว่าทุรายส่วนที่มันเนาะถ้าตะควันนักกว่าต้องกว่าดินทวีปอ่ะส่งแต่ดอกไม้เนาะไอ้ดอกกูเดเนโตเลงาเชงาอ่ะทุถามไหมทุบีออที่มันเลยเดเนโตเลงาที่มันเนาะเราส่งที่มันสติชที่มันเราส่งเชงที่มัน sorry ชี้ผู้ใจเราส่งเชงที่มันโรลี่เอาไว้ถ้าเราติดๆช้าๆถ้าก้อยยี่ตัวทายดูว่าเราดีกว่าที่ยามเองวะเนาะทีนี้มีว่ามาเข้าเป็นที่มาเช่นนักคำพูดเราเนาะเช่นนักคำพูดเป็นแต่มีว่าน่าจะครับทีนี้มาที่ประเด็นถ้าเราประเด็นยาติดลุ่มมาทำเองเนาะที่นี้มีว่าจะช่วยจะเราเช่นยี่เช่นโอวะเนาะมาตัวโตจะขาดเนี่ยย้ายทุเรียนพี่กับมาเปลี่ยนมีว่าพี่รู้เลยยาเลยวะเนาะถ้าเราไม่มีเอซี่ใจอ่ะก็เห็นเนี่ยตีชาชาเช่นทูทายดูดีอ่ะรอดีเนี่ยมาก็ดีจ้าเนี่ยมาเนาะก็ดีมาจ้าเว้ยเนี่ยตะคู่ปูเนี่ยทำมุสวยรู้เนี่ยสวยเนาะดีตะเนี่ยมาดีเช่นดีตันลีใส่ดามาม้าตัวรู้วะเนาะราลีก็ตะเช็ดตะทีพี่วะเนาะดาลีโอประเด็นยาสวยติดรู้มาทำเนาะตัวประเด็นที่เนี่ยตรงเล็กกว่าเนาะเล็กกูเนี่ยตัวมาว่าไอ้ด้วยดาวติดรู้มาทำเองกูน่าจะประเด็นยาเนี่ยบ่เนาะรู้ดูตัวมาวะเนาะไอ้ด้วยกูเช่น6กาเปลี่ยนโทรมาเนาะเชิง6กาโทรมา1 2 3 4 5 6เชิง6กาโทรပြီးတော့ဒီဘက်ကလေးကိုလှည့်လိုက်မယ်လှည့်ပြီးတော့ဒီနေနိုင်ရှိဒီနေသူ့ရဲ့ဒီအလဲနေရာလေးကနေပြီးတော့โทรมาเนาะเชิงนี่มาไม่โทรเนาะဒီလိုတစ်ခါလေးလေးလိုလေးယူလိုက်မယ်သူ့ရဲ့အလဲနေရာလောက်ကလေးကြအောင်တော့โทรมาเนาะရောတပဲ cross shape လေးတစ်ခါထိုးလိုက်မယ်ပြီးရင် chain 3ခါထိုးမယ်เนาะ1 2 3ပြီးတော့ဒီနှစ်ခုခြားเนาะဒီမှာ chain လေးရှိရဲ့အဲ့ခြားလေးပဲဒီတိုင်းပဲ chain ပုံမှာထိုးစရာမလိုတစ်ခါလေးပဲလိုလေးယူလိုက်ပြီးတော့တီးတင်တိုင်းရှိတယ်ပဲ cross shape ထိုးမယ် chain 1 2 3 3ခါထိုးမယ်ဒီပဲဘေးမှာထိုးခဲ့တဲ့အတိုင်းပဲเนาะဒီလိုလေးထိုးလိုက်မယ်ပြီးတော့1 2 3ပြောကူဒီကြားလေးလဲကိုထိုးလိုက်မယ်ပြီးတော့ chain 1 2 3 3ငါထိုးမယ်ပြီးတော့ဒီကြားလေးထဲမှာထိုးမယ်เนาะပြီးရင် 1 2 3 ပြီးဒီမှာထိုးမယ်ပြီးရင်တော့ 1 2 3ชาลีเล่มาทุไล่มั้ยพี่เชิง1 2 3ต้องอ่ะทุพี่ยอคุณน่ะดีมาเนาะออกมาซะๆจริงทุแก่เชิง3กาเยดิอโปซงดีเนี่ยนี้มาเนาะดูนี้ลงพี่ยอตีจริงตายชีนี่ทุไล่มั้ยเนาะဒီလိုပုံစံလေးရပြီเนาะဒါလေးရကြတော့ပတန်ရ2လို့မှတ်ထားမယ်เนาะအခု3လေးစပြီးတော့ထိုးမယ်เนาะဒီ3နှမ်းမြောက်ကိုထိုးဖို့အတွက် chain 6ခါပြန်ပြီးတော့ထိုးပါမယ်1 2 3 4 5 6 chain 6ခါထိုးပြီးတော့ဒီဘက်ကလေးကိုလှည့်လိုက်မယ်လှည့်ပြီးသွားတဲ့အခါမှာတော့ဒီတစ်ခါဒီလိုပုံစံမျိုးလေးเนาะအောက်ကဒီလိုပုံစံမျိုးကိုဒီတိုင်ပေါ်လေးမှာထိုးပါမယ်เนาะဒီမှာထိုးခဲ့တဲ့တိုင်မှာ double cross shape တစ်ခါထိုးမယ်ပြီးရင် chain တစ်ခါထိုးမယ်ပြီးရင် double cross shape ခုနကထိုးခဲ့တဲ့နေရာမှာပဲเนาะထပ်ထိုးပါမယ်ဒီလိုပုံလေးရမယ်เนาะပြီးရင် chain 5ခါထိုးမယ်เนาะ1 2 3 4 5ချင်းရကထိုးမယ်ထိုးပြီးတော့ဒိုင်လေးရဲ့ဒိုင်ရောဒီနေရာမှာတည့်တင်တိုင်ရှည်လေးတစ်ခါထိုးမယ်ချင်းတစ်ခါထိုးမယ်ပြီးရင်အဲ့နေရာမှာပဲပြန်ပြီးတော့တည့်တင်တိုင်ရှည်လေးတစ်ခါထိုးလိုက်မယ်ပြီးရင်တော့ချင်း5ခါပြန်ထိုးမယ်နော်1 2 3 4 5ချင်း5ခါထိုးမယ်ပြီးရင်ဒီမှာเนาะတိုင်ကြော်မယ်ဒီဘက်တိုင်လေးမှာထိုးမယ်เนาะဒီနေရာမှာဒီတိုင်မကြော်ဘဲနဲ့မှားထိုးမိရတယ်ရှိရပေါ့เนาะအဲ့ဒါလေးတတိထားပါမယ်ဒီလို
ไก่ตะขาทูมั้ยเชิงตะขาทูมั้ยพี่ไอ้เนี่ยมาไปเปลี่ยนพี่ห่อแท้ทูเลยมั้ยเนาะพี่เนาะเชิงดิเนี่ยตอลีงาอากาทูมั้ยตะไดจ่อมั้ยที่เบ็ดไดนี้มาดิเดนไดชีตะขาทูมั้ยเชิงตะขาทูมั้ยพี่ดิเดนไดชีตะขาทูมั้ยเนาะพี่เนาะเชิงดิเนี่ยตอดูจ้ะเหรอဒီအောက်မှာပထမဆုံးကထိုးခဲ့တဲ့ဒီ chain 6ခါရဲ့ဒီကနေစိုက်မယ်เนาะ၄ပေါက်မြောက်မှာထိုးပါเนาะ1 2 3 4ဟုတ်ဒီ၄ပေါက်မြောက်မှာ single crochet လေးတစ်ခါထိုးလိုက်မယ်ထိုးပြီးရင်တော့အခုအတန်းအားဖြင့်၄တန်းမြောက်ကိုထိုးမယ်เนาะဒီ၄တန်းကိုထိုးဖို့အတွက် chain 6ခါထပ်ထိုးမယ်เนาะเน่ตอลีกาชาดี6อ่ะโทรโลปี้ตัวได้คําเนาะดีแบบคลิปเล่นไล่มั้ยแน่ပြီးတော့ဒီ row 2มาโทรခဲ့ได้တိုင်းပဲဗောเนาะဒီလိုပုံစံလေးไล่โทรมาဖြစ်ပါတယ်အဲ့ဒီအတွက်ဒီသူ့ရဲ့ဒီနေရာလေးมาเนาะသူ့ရဲ့အလဲနေရာလေးကိုဒီလိုလေးတီးတင်တာရှိသေးထိုးမယ်ပြီးတော့ chain 1 2 3ပြီးတော့ဒီခလင်းနေရာကိုထိုးမယ်เนาะပြီးတော့1 2 3ပြီးတီးတင်တာရှိဆိုင်မယ်ပြီးရင် chain 1 2 3ပြီးရင်ဒီမှာတီးတင်တာရှိလေးဆိုင်လိုက်မယ်1 2ก็ก็ดีเด่นได้ชื่อก็เชิงดิเนี่ยตรงมันคลีนเนี่ยเลยเนาะพี่ดิเนี่ยตรงพี่เนาะดีเนี่ยเลยเนาะดิเนี่ยตรงต้องอ่ะโทรไปแล้วตูแล้วคุณน่ะอันใดไปวะเนาะทีมาสวยเชิง4လေးပေါက်မြောင်ပါเนาะဒီဘက်ကနေစရည်မယ်1 2 3 4ဒီလေးပေါက်မြောင်မှာ single crochet တိုင်တူလေးထိုးလိုက်ပါမယ်ခုက1 2 3 4ပေါ့เนาะဒီ၄တန်းပြီးတော့ပြီဆိုဒီတစ်ကနေပြီးတော့ပြန်စမယ်เนาะခုတစ်ကနေပြန်စဖို့အတွက် chain 3ခါထိုးမယ်เนาะဒီနဲ့တော့တုံးငါထိုးမယ်ဒီဘက်ကလေးကိုလှည့်မယ်လှည့်ပြီးတော့ဒီနေရာလေးမှာတီးတင်တိုင်ရှိဒီဘက် crochet လေးတစ်ခါထိုးလိုက်မယ်ထိုးပြီးသွားရင်တော့ chain 5ငါထိုးမယ်เนาะ1 2 3 4 5 5ငါထိုးမယ်သူ့နဲ့ဒီတိုင်ကျော်ဒီဘက်မှာเนาะတိုင်ကျော်ဒီမှာတည်တင်တိုင်ရှည်လေးတစ်ခါ chain တစ်ခါတည်တင်တိုင်ရှည်လေးတစ်ခါပြီးရင်တော့ chain 5ကထိုးမယ်1 2 3 4 5 5ကထိုးမယ်တစ်တိုင်ကျော်နောက်တစ်တိုင်မှာတည်တင်တိုင်ရှည်တစ်ခါထိုးမယ် chain တစ်ခါထိုးမယ်တည်တင်တိုင်ရှည်တစ်ခါထိုးလိုက်မယ်ပြီးတော့ chain 1 2တော့လေးငါပြီးရင်တတိုင်းကျော်မယ်ဒီနောက်တတိုင်းမှာတီးတင်တိုင်းရှိတစ်ခါထိုးမယ်ချိန်တစ်ခါထိုးမယ်တီးတင်တိုင်းရှိတစ်ခါထိုးမယ်ပြီးရင်တော့ချိန်တီးနဲ့တော့လေးငါအားကထိုးပြီးရင်ဒီမှာတီးနဲ့တော့လေးဒီ၄ပေါက်မြောက်မှာတစ်ခါတိုင်တူတစ်ခါထိုးမယ်ပြီးရနောက်တစ်ခါအဲ့နေရာမှာပဲเนาะတိုင်တူနောက်တစ်ခါထပ်ပြီးတော့ထိုးလိုက်ပါမယ်ဟိုဓာပြီးသွားပြီဆိုရင်เนาะ chain 6ခါပြန်ထိုးမယ်เนาะဒီ row 2ပေါ့เนาะဒီနံပါတ်1တန်းကိုပြန်ပြီးတော့ထိုးမယ်ပေါ့เนาะအဲ့လိုမျိုးလေးတွေကိုအပေါ်ဇက်တိုင်းကိုလိုချင်တဲ့လောက်ပေါ့เนาะအပေါ်ထိထိုးလာမယ်ပေါ့เนาะ
้าเส้นชิ้นเนี่ยสาบิโอทูเรดูรีดอบอเนาะดีปกติบอกว่าสั่งอีเวสุยเนาะชีเดี๋ยวจะเช่าละมาทำมุกสุยเลยเว้ยดีละมาง่ายเลยละบอเนาะเราทูเลยเว้ยสิ่งดีเลยถ้าเราไม่มีสิ่งจะบอเนาะไม่มีดูจีเนี่ยชีเราดีทูไหมกูใจเดียวชีเอาตัวบีสุยเนาะที่มาที่ที่เนี่ยตรงนี้ที่เนี่ยตรงนี้เนี่ยทูเก็บไปเอาที่เราส่งส่งแต่การที่เนี่ยส่งแต่ไม่บ่เนาะที่ที่การที่เนี่ยมาแล้วที่ลูกปงเซนี่บ่เนาะที่มาที่ตั้งนาฬิกาใส่แต่ปงเซนได้ไหมที่โบเลยแบบลูกไปตั้งนาฬิกาใส่เนี่ยส่งแต่ตัวไม่บ่เนาะที่ลูกมีเช่าตัวบียาตัวบ่กูรู้ที่เนี่ยชีที่ประมาณนาทายที่ประเดี๋ยววันเนี่ยส่งแต่ไม่เนาะประเดี๋ยววันเนี่ยส่งแต่บีเอข้ามารู้ตัวที่แบบเบี้ยเรียนเนี่ยเช่นนี้เนี่ยตัวเนี่ยตัวเนี่ยไม่ยืนชินตัวปงเซนี่พี่เดียวบ่เนาะเนี่ยต้นนาฬิกาชีตัวเอ็นโซดีเบนาลีเดียวซึ่งเอ็กโรเช่บ่เนาะดีประเดี๋ยววันนี้แหละส่งตัวบีตัวบีดีเบนาลีเดียวพังก็ไม่บ่เนาะท่าเลยอ่ะดีลูท่าคุณอาตีเกล้าดีลูปงเนาะกูว่าตู้เย็นดีแบบเบนแบบกูดูเลยสาวอยู่ไรบีอ๋อเชนตะขาทูไรไหมทูบีอ๋อดีไตนี้เดียวเนาะดีลูเลยตะขาเลยไตนี้เดียวดีช็อกงงบีอ๋อบ่เนาะตะขาเลยลูเลยทูตัวมาบ้างซึ่งเอ็กโรเช่ก็ดีดีที่มาต้องอาทูไหมเนาะแต่ถ้าเราที่เส้นเอ็กโรเช่ต้องอาทูไหมพี่ยังที่ช้าเร็วพามาไม่ทูเนาะที่แบบที่เชนนี่ทูกันเลยดีเนี่ยมาแบบดีได้ไหมเราได้เส้นเอ็กโรเช่ต้องอาทูไหมที่มาแล้วรู้ไหมที่มาแล้วรู้ไหมเส้นเอ็กโรเช่ต้องอาทูไหมพี่น้องจะได้ชอบเส้นเอ็กโครเชต์ต้องอาทูมันเนาะมาแล้วรู้ไหมเส้นเอ็กโครเชต์ต้องอาลูกมีเรียวสุดท้ายที่ส่งในอาทิตย์ทูทามันมันเนาะคู่ที่ส่งที่ทูลาบีมันเนาะส่งที่ทูลาเนี่ยพี่เอ๋พี่โอ้ดีแบบทีนี้อ่ะเอาเช่นมันเนาะยาวตัวเนี่ยขามาเราที่อ่ะอมวยนี่ดิจะมาพิจารณาด้วยที่อมวยนี่ดิบลูดำเนี่ยจอที่เช่นนี่ดิยังจะคุยนี่ดิลูบีออกมาแต่เนาะที่ได้แต่เมื่อไหร่พิจารณาสูบว่าไอ้ด้วยคู่ที่มาที่ตู้เย่ที่มาเนาะที่เอากระที่มาตายทุกเรื่องเนี่ยเลยมาเลยเว้ยเช่นที่เส้นเอ็กโครเชต์เลยขาทุเรศมันเนาะทุบีตายส่วนเนาะเช่นที่ยาลีวัดขาเลยโรลีทาวิโอเดเนโตเชนต้องอาทูไหมทูบีทีแบบมาทียาลีมาเซียโครเชต์ขาทูไลไหมยิ่งเชนเดเนโตต้องอาทูไลไหมทูบีทีคุณอาทีมาเนาะตอนนี้ใส่เกล็ดดิเชนดิชาลีเรามาทีปอกลีมาเนาะทูไหมเนาะเป็นเช่นเดนิโตเป็นดีมากตัวเคลเนียลามาเซียโครเชต์ไตรูนี่เนี่ยสมัยเป็นเช่นเดนิโตต้องอาทูเบดีเคลมาตัวไตรไซเคบอกเลยมาเว้ยเซียโครเชต์ขาทูไหมเช่นเดนิโตเคลมาทูไหมเป็นเดนิโตเป็นดีบอกเลยมาทูไหมเนาะเป็นเนาะเดนิโตคะเลบีเนาะเดเนตโตพี่ทีมาเนาะตู้เนี่ยดีไตทูเกเรดีเนียลีมาทูไล่บามะทูบีตายเนาะเซียนโครเชต์ตะขาไอเนียมาถัดทูไล่มะเนาะอ๋อซอรี่ทูบีตายไม่ทูหรอกเนาะเซียนโครเชต์ทีมาตะขาทูบีตาชีดาพี่เนาะดีเบตไตลีมาตั้วบีออเซียนโครเชต์ตะขาเอาแทค่ะเอาทุกค่ะต้องอาทูไหมทูบีที่แบบมาเลยไหมคุณอาทูเกได้ไหมเนาะต้องเจอสีเนี่ยที่ส่งเนี่ยที่ทูไหมเนาะคุณลุงมีโอปีลีดีเซียโครเชต์เนี่ยพังแต่บีเอคามาโรที่โบลีโอเลยไหมที่มาทูเกได้ไหมบ่เนาะเชนเตเนตต้องอาทูไหมที่เนี่ยมา
single crochet เนี่ยสามเจ็ดเนี่ยสองที่จะเข้าใจเนาะตู้ยาดิคลีนิอามาสลายมันเนาะพี่เนาะเจ็ดเนี่ยสองดิคลีมาสลายมันเจ็ดเนี่ยสองพี่เนาะดีไทน์นักกูจามาสลายบ้างไหมเจ็ดเนี่ยสอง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 พี่เนาะดีไทม์มาร์คาสามเอซายพี่เนาะดีตู้เย็นดีเนี่ยเลี้ยวเนาะทำอะไรต้องทูเกลสิ่งเอ็กโรเชลีเนี่ยตัวพี่เนาะสลิปสเตชกอลีสไลม์เนาะสับพี่เนาะเชนตะขาทูพี่เนาะชีสันเลี้ยวพี่ไลม์เนาะบงเลยยังไงเนาะคู่ที่มาเนาะที่มวยลีริวแต่แบบว่าเนาะมวยลีริวเราที่ชีเนี่ยเราไม่ได้โดนเนาะถ้าเราหนูนานี่เนี่ยช้าชีลีริวพี่ไล่เนาะที่ลุงโย่โจ้ชีลีริวชิลล์มาเราพี่ไล่ไหมเนาะที่มาเรามีมีเสียใจบ่เนาะกูว่ามวยลีริวที่ทูทูเล่ลงมาถ้ามัวส่วนที่ป้าป้าเล่ลงมากูเสียใจบ่เนาะที่มาเราที่ลุงโย่โจ้ลีริวพี่บีว่าเนี่ยส่งที่ดูมือว่าชิลามาพี่ชายจูเลียเนี่ยตรงเซจูหลับวะเนาะแท้แท้บีอ๋อดีชีได้เลยตัวเอ็ดตัวดีลูกปงแดงเลี้ยอยู่ไรไหมเนาะดีลูกเลี้ยอยู่ไรไหมประมาณเนาะดีลูกปงแดงเลี้ยอยู่ไหมชูบีตัวเอ็ดเลสันดาวะเนาะดีชีตัวเอ็ดเลสันดาวะดีเลสันดาเนี่ยเลี้ยวตีชาลีกันท้าบีอ๋อประมาณเนาะประมาณคุณอาดีแบบบีลีมาทูเกะเชนตงกูจะสาธุเกณฑ์เนียลิโอทาลิโอที่อักลีเนี่ยวะเนาะตรงนี้สวยทุเรศไหมสวยพี่อ๋อที่นักคู่ตีชาลีกันทำไหมเนาะตัวนี้นี่ลิพี่อ๋อทำไหมพี่อ๋อที่คุณนี่เลยโอ้ที่ชีสาลิโอที่โรลีสวยทุเรศไหมเนาะพี่เนาะที่ชีสาลิโอโรลีกันพี่อ๋อที่นี่ลิสวยเลยไหมเนาะอลูมิโอลีดีจะได้สุดเลยมวยลีจะเลยไหมเนาะพี่เด็กพี่กามากัวที่ชีนี่เลยส่วนเล่นนั่นนี่เนี่ยไงเนาะถ้าเราไม่มีเสียใจบ้างอะไรอะไรพี่อ๋อที่ลูกมีชีชีพี่เนี่ยทะเลที่ลูกมีจะปงเนี่ยที่มีไปเนาะที่มาประมาณที่ลูกปงใจมีสุดที่มีตัวตู้ยาปงใจเนี่ยที่ลูกปงใจเนี่ยปูพี่อ๋อหลายเนาะที่ลูกเล็กที่ลูกเล็กปูพี่อ๋อหลายเนาะพี่อ๋อโกงทุกอย่างที่ลูกปงที่ลูกเล็กปอลี่โอ้นั่นนี่ที่ลูกเล็กสวยหลายเนาะจูเล่จะไล่เดชส่วนเนาะเซนพี่มาบ้างเนาะพี่มีบุหรี่อยู่เลยเว้ยยังอีมีอาพี่มีเนี่ยปุ๊บปุ๊บเนี่ยมาทายเนาะเนี่ยหน่วยของเราเนี่ยทายไหมถ้ามูสูสูเลยดีพอวิเคราะห์แท้ๆพี่ก็มีบุหรี่ทายไปบ้างเนาะที่วิดีโอเรื่องนี้จะพอใจเลยส่วนเนาะไลค์แชร์ลิฟต์พี่ลงไปเก็บบ้างเนาะ